야, 워크프로 2주년 기념으로 행사하는 거 봤어? 전동공구 5종 20% 할인 들어갔다며? 워크프로 런칭 2주년을 맞아 전동공구 20% 할인 이벤트를 진행합니다. 총 5종 전동공구 가운데 첫 번째는 충전 드릴 시리즈로 3가지 모델, 최대 3만 bpm의 고출력을 자랑하는 충전 안마 시리즈, 최대 8500rpm 4인치 충전 그라인더 시리즈, 300Nm 2400bpm 괴물 같은 임팩 렌치 모델, 인기 시리즈 워크프로 임팩 드라이버 4가지 모델을 할인해서 드립니다. 7월 25일부터 8월 5일까지 진행되는 이벤트에 대한 상세한 내용은 제목 위에 링크를 클릭해주세요.